Tilago, Samadigo, Penyagon, Dobi, Pison, Domundo, Sierra, Chimpiadi, Demadana Pelimbawe, Eya Padrabo, Nata Zobi, Tidon, Domulaya, Chini, Doja, Toma, a song, Turnago, not about. แกน้อแกจ้องก็ยงเจ๋ดตะตาเตียรี่โกละไก่ทาพี่ดอเตคายชิแคดีเตียรอญีมิมิดอซ้องเทิงทายามิโกจิ้นติลาเตียามะโกเป็ดซงดอซ้องช่องนายบาพั่วยันดออภิเดมาเตียรอเมกโกจานนามะตะนายูนายบาพั่วยันตั่วชีโกชิอีเตียเมนโนชิอีเตียอโยเตปิชิอีเตียผิดดอมูเรยะตะนาเมตงบานอตะโกเสียตะมาโตโกออกาตะแกนดอจูบิญิญญาพะพะเสียแกนดอ โอกาตะเกนโดจูบิญิญญาพะพะเสียเกนโดจะบาโซโอกาตะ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 กายะกันวะสีกันมโนกันเดหุโดอภิคะไตปาเปญญีเยอะเสชีโซอนาเมเยยันเบกินจาวกามุมิงคลาผิดบาเสชิอะจงา พระยะยตนาเตยะยตนาเป็นขายตนาเรหุโดยตนาเมตตงบเสยธรรมโตโกอโยอะเสอะเมเลสงโมยชีโกหุโดผู้เหมียวเมชอกันโดบายิอศีบยาอันโดยาโตกามุกุโตกันเสดนาโดจอะเบรอโดอาโทเสอาโทละเตนผิดเตทานะทีละ เสดนาเกณฑ์ตัวเวบาตนาญันติมาญันโตเจซูปิยเน่งบังโกญาหมอกปิยวาโลยิอศีบยาอีเกโตชิโกจินอีติยาเมนุจินอีติยาอโยติปิยจินอีติยาผิดดอมงดพะยามะซองยะระนาเตยามะซองยะระนาซังกาเมซองยะระนาดีอุดา ยรณาทั่วเมตตมรุโกอโยสิอลิอเมลัสสงโมยชีโกกุโสปุญญมันชั่วกระโดไลจาโตกุโสกันสรณาโตจังอโลชิอะโตสุตุสุเมตุเนตวะสรณาทีลาสุราสาฆาปัญญาหีริออตัปปาริหุโต ดูรากอุษาเยรณาขณบารุเนปิสงนัยจะปิลิปริตันเนอุณาสีเยดุขะวิอุษาโตตันตระวะสิยมะลุเมียวยะมันญะนิบังโกแม่ญันผุญญันภิญเลเมียนโซเมมะอุปิลุยนัยจะวะสีตะดีอาดุ ดูดูดูครับเนี่ย1383ခုอดินยวลาสุ23ရက်2023ရက်สนีนี้มะเน่7นาทีอาชิงยะคันปีนี้สิตฤမျိုး อาจิตรกุ้มนี่พุทธศาสนาวันสองจองดอภิธรรมติ้นจูตินดัน၌ติ้นจาโพชะอัตติดีนี้สุยสมุสีใบอสอาสวะ4บาแล้ว3မျိုးแก่ไปตอลิงโหมาออกา4บายอกาเลยตู่ๆเว้ยล่ะนี่เลโหปริยนี่ปริยเปลี่ยนไล่ดาเว้ยชื่อ3မျိုးเสร็จตัวเลยมั้ยอาสวะ4บา ဟုတ်တယ်လေဒီကမ္မသောဘောဝသောဒိဋ္ဌသောဝိဇ္ဇာသောဒီလူတွေစံနေမှာယူစီနေဘူးလေအာသောဝတွေရင်းမှုနေဘူးလို့နေနေကိုယ်စံနေမှာဖြစ်တဲ့ခါစီအောင်ဒါဆင်ယူရမယ်နားကြားမယ်ဒါမှမဟုတ်ဒီအဘိဓမ္မာတရားတွေဆိုတာဘုရားတဆူဆူကွင်းပေါ်လာလို့ကြားနာရတဲ့တရားတွေဖြစ်တဲ့အတွက်ဒီနေ့ကိုမစားခင်တရားပိုင်ရှင်ဖြစ်တဲ့မြတ်စွာဘုရားကိုနမောတတ္တသုံးခြင်းနဲ့ဘုရားတော်ပြီးဒီနေ့ကိုခင်လိုက်
Namo Tassa Bhagavato Arahato Sammasambuddhassa. Namo Tassa Bhagavato Arahato Sammasambuddhassa. Arahato Luminami Bhyama Mindoyi Udaya Thu Lekhana Muthai Bethado Arahato Vadana Nindhwadathanga Yagiretago Pishin Tukdin Shilinrami Bethado Dhammadhammurayata Tissa Lewa Nyanga Indiya Bhingo Siyama Kodhya Bhunyana Miyabhin Mimi Korolai Thudinyatira Mungta Bethado Tata Bhagavato Idriya Dhamma Yata Diri Kama Vyata Dihuda Bhunda Shau Sondhuko Kone Lepya Sondhung Bethado Yaso Vyashin Kora Miyajigo Nama Gha Abhidama Desanara Miyajigo Tinyu Osha Nacha Javami Vyari Viraru Yi Nama Nama Karo Yodhi Miyano Lesong Moye Shikho Kralaya Jindhi Atu Bhadu Moksha Pongde Shinaim Bhadi Tari Dadu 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 Abhya Diya Shikhen Shikha Vembira Abhidhamma Tinyo Tinnango Nayu Tinchan Necharwe Turo Khangde Ayongdava Simitabhi Ne Sai Sai Suzu Atu Ayong Sai Piro Nacharjan Abhidhamma Tinyo Tinnango Sura Se Sirde Yo Nibhan Sura Paramethatiyago Ashite Piro Di Kosenema Pshinere Ashinego Khopyara, ini sabi sura meten mera, sabi sura meten. Ini meten go, go pini resi mas si orang cuci ame. Ada tu kan dah ni aku sibe ada tu. Go sabi kat senjara, ini senjara sabi senjara pochari atau kosen lema milai daga pinya. Sabi sura sukda, senyu daga sukda, sabi sura lenyo nyona. Ari lenyo malam sungsi ne, tapi malam sungsi ambil lenyo yang piara, kosen ne ma, nyai yau ambil, ada tu kanta nyai yau asilu kor. Ari kanta nyai yau asilu ya ma, kalau yang na putus impi me, sulat atau ramai impi me, punya gudi ma, abis ni ma piara sura, ho samui bo angkut dia piara mau. Kau kena ma, sesuatu si ang. Kalau yang anak putus ini sulit, dia dulu piara ni lah. Ia yang ini sah ini deh mak. Ini bom yang mian sah ini, di luar sini mian rosim mampu bu. Yang hormat sama orang, deh na. Apa dia ni? Rakau timbir dia, ho sama orang belu belu ya me, pin belu pin ya me, ini mesti na. Punya, ini luar sini mian bu. Oh, kau kan nama sesi ni gua mian orang, sudah orang. Punya luar sini kita dah dam dam juga. Kunci lo tinggal di sini mal, yang pokok baru, lubuk baru ni. Yang pokok aku, tengok tu biru mana kau biru sampai orang jadu ni. Kunci lo siapa? Posisi lo siapa? Hari pokok mu, sah odok makan. Di time ni, bahasa umum bahu. Di time pucat aku orang, tu pokok kuat tu. Hari pokok, kunci lo siapa? Ini tu sejolau, hari siapa? Kena kau biru layar. Hari penyaya aku tu, era aku. Belum jom le, era pusha ni raga, hari siasi kali, mesti pare le. Dah memu, wujud di mana, hari siapa ni, aku belum pali me. Bawa terkudika me aku le, aku belum, cuma ludiya we, jenthe we, jauh bawa mah, di lo pale, sebab pasal ini bibi raga. Sasura cetha ini mili no, kau jenthe mah terkiri ke, cita gua zidu ini dah memi raw, besi musu cido ya, era mesti ama. Ela jauh pun juga mienan jauh ni le. Ia begini macam sederhana. Adik begini, kantazi ane yang saya melu. Adik kantazi ane yang mah, kau sebenarnya macam siapa sih mah? Oh,
ဟုတ်စာကျဲထိုင်မေးသွားနိုင်သေးတယ်တကယ်တကယ်ခန္ဓာသည်အနေရောက်ရင်မမြင်နိုင်တော့ဘူးကြည်ရရှိမှမြင်တယ်အဲ့ဒါပြောတာကြည်ရရှိမှမြင်တယ်အဲ့ဒါပဲအဲ့လိုမျိုးဖြစ်နေရမယ်အခုစိတ်မှလည်းအဲ့လိုမျိုးစိတ်မှဒါမဲ့ဟိုစင်ရုံညွှန်းနှံကတော့ဒီတိုင်းကုန်မယ်စင်ရုံကိုယ်ပိုင်စေပိုင်းမရှိဘူးလေဘယ်ပုဂ္ဂိုလ်ပဲစင်စင်စင်ရုံကိုယ်ပိုင်ပဲ အဲ့ဒီစဉ်းကျင်ကိုယ်ပိုင်ကပုံစံလို့လေဒါမှမဟုတ်စဉ်းနှဲဆရာလိုတာအဲ့ဒါစံပွဲအောင်ပြောမလားခန္ဓာသည်အနေအယောင်ပြောမလားဒါပဲစံပွဲအောင်ပြောလို့ရတယ်လေဒီတိုင်းအရာကောင်းတဲ့ပြောတာခန္ဓာသည်နဲ့တကယ်တကယ်ဖြစ်စဉ်ကိုင်းစင်းအောင်ဆိုရင်တော့တကယ်တကယ်သဘောပေါက်ပြလိမ့်မယ်အဲ့သဘောပေါက်ပြလို့အဲ့သဘောပေါက်ပြလို့ဆိုရင်အဲ့ဒီပုဂ္ဂိုလ်မှာလေလက်ခံကတော့လိုလေလေပညာတက်ခံအ
อากูตัวนี้ผิดผิดเลยอภินันตุกะผิดเลยอโจปิ้งเลยมะกองยุกก็ไปไปมั้ยอ่ะพี่กูเสนอมาเอ้าหมูนี่กูอูก็บาเลยอาซอสรัดนี่มาพึ่งชื่อเลยนี่มาอีจาเมียนซอทงเอซอจองละกองอายงโดนะยูซีเดซอจองละกองอาซอก็มีอาซอก็โหอะเย็นเนี่ยลูกมาเปียเลย ไอ้ยังมุ่งเนี่ยเด็กพวกกูอาตัวอะไรมุ่งเนี่ยบีอามุ่งสมารีไอ้ยาสาวมุ่งนักการเมืองอาตัวมุ่งดักการเมืองอ่ะดีลูกเด็กอ่ะยาสาวมุ่งอย่างมุ่งสมารีเปล่าเลยเนาะไอ้ยันเนี่ยสาวลูกหลานยังไปเลยดีลูกมุ่งสมารีกูมุ่งเนี่ยเราไม่ซีดอะไรสิไอ้ยาสมารีเราเลี้ยงชุดเปล่าเลยกูอาตัวมุ่งเนี่ยเรา มาดีจ้าเลยมีอาจีด่าอาตัวสิ่งยิ่งต้องมีจ้าเลยจะสาบแก่ดีจังจ้าเลยอาตัวเลวอะไรอายุสี่เดือนแล้วจังแล้วอาตัวมีอายุนี้มายุสี่ปีแล้วจ้าค่ะอะไรมาตามมาตัวประมาณกับว่าตามมาตัวอะไรวัตถุอายุกามกงนายเต็มเมื่อโลภะดัดตัดตัดกูเข้าไปอะไรด่าจัดยูโกเบโลภะ สิ่งที่ก้าวไปยังไม่ลบไปไอ้เด็กพี่จะมาสุดไอ้เด็กจะอยู่คนนี้ตัวอะไรเขาดีเลยตุยตัวก็เขาเนี่ยลบไปยังไม่ไอ้เด็กลบไปก็บลูเวกเกอร์ได้เลยอยู่กามาตัววัตถุอายุกามกงนายเต็มเมื่อโลกวัตถุอายุสุนทรภัยอายุงาบะรูปายุงเดดายุงเดนายุง ยาตายงพอจะบ้ายงอารมณ์งาบะทำไมมันบาปุระทำไมมันขนาดเท่าทำไมมันนิ่งไม่ได้บ้าเลยเขาดีเลยไอ้เรื่องทำไมมันขนาดเท่ามันเปล่าทำไมมันเลยอยู่สิ่งใดสิ่งใดไปเลยทำไม่ท่าอายุกามกงเดียวอยู่บ้ายงสุดาเมียนเสียรวยเสียมโยงอยู่บ้ายงอาจารย์โยงแต่ได้ยงอันนี้โยงเกณฑ์ได้ยงอายาตามโยงยาตายงอัตวิธีโยง พอจะว่ายงอะไรอายุวัตถุอายุกามกงกามกงอายุลูกอะไรกามกงอายุลูกบลูบาจงข่อยอะไรเอ้ยนั่นลิบุลูดิลิเขาดิลิกามาบงซาริกาดาวุเต็นเฮเซดิอาคอมมิชเน่อาคอมจ้าชินเน่เขาดิลิอาคอมเนนชินเน่อาคอมซาชินเน่อาทวีทีกงโกลูชินเน่ อะไรเว้ยแต่กามาบงซาริกาที่เสร็จว่าเลยว่าเวทีก้าวมันสิ่งของมันใจตัวเลยยินดีก้าอันนี้เขาก็ใจตัวกามาบงซาริกาเลยดีวัตถุอายุกามาบงใจตัวไอ้เราหูเบี้ยมาเรียมาดามยุ่งชิวดักเก็ตตัวเรียมาบงมาวัตถุอายุกามาบงตัวมันใจจบเบี้ยมาดีก้าดีกามาบงซาริกาไอ้เราหูใจตัววัตถุอายุ มีเงาไม่ใช่เนี่ยอาจารย์เงาจ้าชินเนี่ยเอ้ยอยู่อ๋อก็พอหนีเนี่ยพี่โอ้ยได้ไหมโอ้ยอยากจะมีมาจุดเกี่ยมอาจารย์จะพี่โอ้ยมีมาก็อยากจะหัวใจเดียวอยากจะมีมาหัวใจเดียวเอ้ยว่าชัวร์อยู่เนี่ยคนนี้เราทราบไหมมาบลาวจ้าเลยสิละมีมาเรื่อยเปลี่ยนส่งอายุห่างอยากจ้าเรื่อยอยากจ้าเรื่อยเปลี่ยนส่งอายุห่างมีมาเรื่อย ว่าอายุไม่เปลี่ยนไม่สิแต่ที่มันเปลี่ยนมุลุบอยู่เลยเขาดีเลยอายุงาบ้าที่มาปีบาร์เลยมาบุลาอายุงาบ้าปีบาร์เลยเนาะมีมาเดียวสิมาเลยอายุงาบ้าปีบาร์เลยยาวจะเดียวสิมาเลยเอ้ยอะไรเว้ยมีมาส่วนยาวจะเส้นแต่เนี่ยจะคงลงหมดดูว่าใจดียาวจะส่วนเลยมีมาเดียวเส้นแต่เนี่ยจะใจดีเอ้ยเจนจะเปลี่ยนอะไรละ ดาเพียงส่งอายุไหมกามาตัวไอ้ยี่มายูซีบีรสเสด็จวะยี่มุ่งนี่จ้าละยี่มุ่งนี่ละไอ้เด็กกามาอายุมามาคุยในมาคอยเอ้ยบุไอ้เด็กยี่มุ่งนี่จ้าบีเขาเดลี่เปลี่ยนจีอองมาคุยในมาคอยเอ้ยเอ้ยอยู่ยาวละนะเนี่ยบีบีเขาดีเนาะชาเรลี่ไอ้เด็กมีเวลี่กามาอายุมาเข็นใจชินเรลี่ไอ้เด็กมายี่มุ่งบีโด ค่อยขวารมยาบุไอ้เด็กกามาตัวเว้ยอาตัวอยู่สี่นี่เลยไอ้เด็กยังเสียนเสียก็ทำไม่ได้เลยไอ้ยี่มุ่งนี่จ้าลูก
da apian song mo pyo da hoh de no apian song a yong mo pyo da apian song a yong so ya a pyo sa yong le law mwe le hoh de le kama da wa o kama a yong de ne yu si pi lo sa de wa de thwet twet do mya wu a de yong san san ma jin lin le da a zo wa de yin mo wu pi lo a yong ma ba kama ngu pya de ne a da ya pi lo yin mo ni ja de hoh de le a ra wa thu a yong kama ngu de le ဘုဖုံကြီးပြောတာကအပြင်းဆုံးကိုပြောတာဖခင်လေးဒီလိုပဲခေါ်တယ်လေဟင်မိမတွေအပြင်းဆုံးအာယုံကရောက်ကြရောက်ကြတယ်အပြင်းဆုံးအာယုံကမိမပဲအဲ့ဒါပဲလေအပြင်းဆုံးဟုတ်တယ်နော်အဲ့ဒါကြောင့်သက်တော်တွေဟာသင်္သေးကမလွယ်ဘူးအာတော်တွေရေမှုပြီးတော့ဟာခင်မင်တွေ့တာနှစ်သိနေကြတာအဲ့ဒီအာယုံတွေမှာပဲခံစားရှိနေကြတာဟုတ်တယ်နော်အဲ့ဒါပဲအဲ့ဒါပါခေါ်လေကာမာ အဲ့ဒါကိုဘုန်းကြီးပြောလို့တာကအခုရှိတယ်နော်သောတာပန်ခဏနှစ်ဝိသကာမခဏနှစ်ကဘလို့သောတာပန်တယ်လို့ပြောတယ်နော်သောတာပန်ကြီးနော်အဲ့ဒီခဏနှစ်သမီးအချိန်မှာအဲ့ဒီလင်စေသားစိတ်မရှိသေးဘူးနော်မရှိဘူးနော်မရှိဘူးနော်ခဏနှစ်နော်သောတာပန်တည်သွားပြီအဲ့ဒါနားလေဝို့လို့လေနောက်စေသုံးနှစ်ဆေးရှောင်းနှစ်မှာ လင်းယူပြီးလို့ပြောတယ်လေအဲ့ဒီစေသုံးစေလေးဆိုရင်ဟောအွေရောက်လာရင်ကာမစိတ်ကလာကာမသဘောလေသောတာပင်ဟာဘာကြောင့်လင်းယူရတယ်ဘာကြောင့်မရယူတယ်အဲ့ဒီကာမသဘောပဲပြသောတာပင်လို့မညာဘူးလေဒီကာမသဘောကရှိတယ်လေမရှိဘူးလားသောတာပင်မှာရှိတယ်ကာမသဘောအော်အဲ့ဒါကြောင့်လေလင်းယူတာကာမသဘောမရှိရင်လင်းယူမလား အဲ့ဒါပဲမဆိုင်ဘူးတော်တော်ပဲဖြစ်ပေမဲ့ဒီကာမသဝပြေလို့မရတာကြီးဟုတ်တယ်နော်အဲ့ဒီကာမသဝကရှိနေတယ်အဲ့ဒါကြောင့်လေဓမ္မသောတာပင်မှာဒီဒိဋ္ဌိတွေဘာတွေမရှိတော့သူတို့ကဓလောက်မဟုတ်တော့ဘူးခံစားရင်လည်းခံစားတယ်စွန့်လန့်ရင်လည်းရတယ်အဲ့ဒါကိုဘယ်ကထင်ရှားလဲဆိုရင်ဟိုဥတ္တရာဥတ္တရာသောတာပင်မှာဒီသောတာပင်တော့ဓမ္မလင်းရှိတယ်တစ်ချိန်လေး ဟိုလင်းလင်းဟိုအိန္ဒိယထုံးစံကတော့မိမဆိုရင်လင်းကိုပါရတယ်ဒီလိုထုံးစံမျိုးလေလင်းအင်းကိုလိုက်ရတယ်သူအိန္ဒိယထုံးစံအဲ့တော့ဥဒ္ဒရာဟုတ်ပြီလေသူအထင်းကြီးလိုက်တော့တယ်အဲ့ဒီဥဒ္ဒရာဟိုးဘယ်လိုဖြစ်လဲဆိုရင်သူကသောတာပန်လေရှိပါသီလားလေးစောင့်ရှင်နေခရီးကိုလုပ်ကြည့်ရှင်နေဒါမှမဟုတ်ရောက်ကြဖြစ်သူကမရဘူးသူကာမသဝရေမှုနေတာလေ ဟိုမိမကိုဘာခွင့်ပြုနိုင်ဘူးအဲ့ဒါမျိုးအဲ့ဒါမျိုးဒါဆိုရင်ဥဒ္ဒရာဘာလို့လုပ်ကြည့်လာဟိုးမှပြေသစာမှဟွန်းသတိမလားဟုတ်တယ်သတိမှမှားလိုက်တယ်တနည်းဟိုသူတို့အစပြတထောင်တော့မလွေဘူးနော်အစပြတထောင်ဆိုတာမဒီတထောင်နဲ့မလုံးနဲ့ဩစိတ်ရှိလို့တော့များမှာမဟုတ်ဘူးဟိုဟိုအစပြတထောင် အဲ့တော့သူအဖေစီကငွေတောင်းလိုက်တယ်ငွေတောင်းပြီးတော့ဟိုးမှာသီရိမှာပြေတစားမဟုတ်ငှားလိုက်တယ်ငှားပြီးတော့လင်ကိုဒါနဲ့နေတဲ့ငါဖယောက်ကိုလုပ်ပြေးမိတယ်ငါရှိပတ်သီလားစောင့်မိတယ်ပြေတစားမနဲ့နေကိုက်သောတာပင်တော့ဘယ်လင်ကိုမရှိတာမဟုတ်ဘူးနော်ရှိတယ်နော်ဒီမှာဒါပေမဲ့ဟိုဖြုံးနေတာကိုလည်းပြောတာဘုန်းကြီးကကာမသဝမရှိဘူးလို့မရှိတယ်နော် ဒါမဲ့သူကုသိုလ်ရေးမှာဆိုရင်ဟိုပြေတစာမာနဲ့ဟိုကိုယောက်ျားကိုဟိုအောက်ပိုင်းဘလို့ချက်အောက်ပိုင်းမိမတွေဆိုရင်ပြန်စဉ်းစားတော့ကိုယောက်ျားကိုဟိုပြေတစာမာနဲ့မလွေဘူးနော်အောက်ပိုင်းကိုပြောတာနော်အာကိုယောက်ျားကိုဟိုသူများကြီးတောင်သဝင်တူနေကြရခဲ့မှာဟုတ်တယ်နော်အခုသောတာပင်မှာကိုယောက်ျားကိုဟိုပြေတစာမာနဲ့ကိုကကုသိုလ်လုပ်နေတယ်အဲ့ဒါပြောတာ တွေ့တော့တွေ့တယ်ဖြုတ်လို့လည်းရတယ်အဲ့ဒါကာမသဝမရှိတာမဟုတ်ဘူးရှိတယ်ဒါမှမဟုတ်ဒိဋ္ဌိပြုံးနေတော့ဒါအခိုင်မာနှစ်သာမဟုတ်ဘူးဒါကာမစိတ်မကင်းလို့ခင်စားတာဘုန်းကြီးပြောတဲ့နားလေနော်ကာမသဝနော်ကာမစိတ်မကင်းလို့ခင်စားတာဒါအနှစ်သာမဟုတ်ဘူးသိတယ်သိတယ်ဆိုတာမင်းသိတယ်ဒါအနှစ်သာ မဟုတ်ဘူးလို့သိတယ်အခိုင်မာမဟုတ်ဘူးလို့သိတယ်ဒါမဲ့ကာမစိတ်ကိုမပြေနိုင်လို့အဲအဲ့လားပဲ
Dari mana soin lesen ini no, unaji, ha, bermi mana dulu lu pilih mula. Apa bermi mana soin? Kau yang jago, jangan sama ni hobi pilih mula. Oh, semuanya bermi macam itu. Oh, belum lagi ada ngaji aku jadi lama mula. Aku sorang pergi jadi rumah gula jare. Ini sebenarnya tu kuasa lu ni de. Biar aku lucu de, siapa di luar tin de, oh, ni apa? Tak suka macam apa mesti buat. Si de, dah macam aku sorang pergi ha, di sana wari wari pukul lor. Akhir malam ni sah mewah. Okey, dah macam kamera sih mampu ni lo. Eh, ada lenyu de, samu de, ada lesi de le. Tuda macam sah siapa tu, mesti siapa tu. Mui de le, mui bula, mui bare. Dah macam kamera sih mampu kongsi lah, kamera doa mampu kongsi lah. Dah kamera doa lo kau. Yusi ni de. Okey le, kamu ayam, ngapam Yusi biro kanza. Dah macam entah putus ni kanza ni macam tu puno. Erau sabega belu piala soi, aria tiawi season, kamak season ko lola bungo piala no, kunci sejap jawab me, oh sabega umah piala, account cekde pungnar ya, pungnar sura awak juga re no, pungnar sura awak me, awak juga lewat de, asen cekde pungnar le, account cekde pungnar, ha jemu sen biro tu, lencang ni de. Lengah, ulu tu sos ali, ko fakale boleh ay, di fakale, esy anje, anje cie, anje si de, lengjam, jam si de. Adi lemah tu, jemu show video lengshau ni. Adi no, adi lengshau ni de si mau, oh, wika senyang tak kong pi lah, senyang no. Adi lemah pi lah, shau dia ni am siu, pi lah. Adi senyang yang o cawbi lo tu balu am le, kau yang senyang. So negosi kau masih senyum no, account cai dia punan no, ha? Kau yang senyum la. Ule ria, oh, dah kamu anda salam sih tu asli no. Si barai, dah bi me, kamasai kau yang ada sih ma, senyang la bi, niaro. Kau yang senyang yade. Adi adi zaman yo, anda salam sih lo jilo mau puno. Dari mana, ko makam asyik pun lah lo. Eh, buat senyap dulu. Senyap ini yang aku cakap dulu ni, awalnya dulu berkam asyik kat sambil lah lo melayu. Dah macam sorang bernegosi apa susun ni no. Buat aku macam senyum no. Hari no, dah macam sorang bernegosi kam asyik perlu ya bila. Melayu, ko kunci lo terus kau ini, di sini dah wibyo, kau mana dah aku. Orde no, loh hong si mesti bela. Di sini ada yang biasa mesti loh no. Di sini ada yang biasa lemio kombi, bacaan le. Di sini ada wibio lemio jenah. Eh raja, akang sahaja ni, akang wede, tuada bela melayar dan sa kugri wede semua. Ada kugri wede le, dah kamera semua le, akang caj le, akang sahaja ni le, akang tuh tuh golosi ni le, hobi le, dah balik. Kama, kawa, kama kawa, jemu ni jadi, how do you know? Ira, usen nama si si, si baru, Ira aku, punya biola orang, di kalayana putusi, so saya memilih ni, kalayana putusi, sula, so tadi, tu, mahasiswa apa ni, zenduri no sih kita, sula so apa ni? Jadi mahasiswa ada bengah, oh lusia ni ada kuah, di sini wisik isa, dia pilih no, di kalangan agak di lusia ni mempilih ni. Jadi tu semua sekian no, mesti buat di sini wisik. Eh, dah jom sulle balik sini. Aku nak apa jodoh? Kamu yang di lari sini dek kanzar dek. Jadi teri cari oh, kalau suara dek kamu si, zat wadi kau di kamu si jom, dan saya macam ini lah kau. Okay. Kehle, kehzare, zile, dar, tuda. Yo yo, entah buat apa le kehzare no? Kalian nale, kehzare no? Soalnya bela, dia bila asim tu. Ho entah kah baham dibu, kehzare dua bi. Di mana bapa? Oh, kah masih mau pilihan lo? Di lo siapa? Di kah so? Di kah payah melulu zile?
ဒီကစမုဒ္ဒရာသစ္စာလေလောဘပါလေစမုဒ္ဒရာဒုက္ခဖြစ်ကြောင်းလေအဲသောတာပန်ဇီမသိကလျာဏပုဒ်ရှင်ဇီမသိဇီးပါလေဒါမှမပင်နိုင်ဘူးသူအာမမရှိတာကြီးဒါမသိရဲ့အဲ့ဒီစီကတန်ဖို့ရှိတာမပင်နိုင်လို့အကောင်မြင်ရှင်နဲ့အကောင်ကြားရှင်နဲ့ဟုတ်တယ်နော်ဟိုကာမဝိုင်းလေးတီဗီလေးကြည့်လိုက်တယ်ဟိုကာမစိမပင်နိုင်သေးလို့ဒီကောင်လေးလှိပတ်မှုမှခံရရတယ်စီးရေ ဒါမဲ့ဟိုအန်တာပုထုရှင်လို့တမကျန်တော့ဘူးအဲ့ဒါဆိုရင်နားလေနော်အကောင်ကြားရှင်နဲ့အကောင်မြင်ရှင်နဲ့ဟုတ်ပြီလေဒါမဲ့ဖုန်ကြီးကနာပြောပဲလင်ယူတယ်မရယူတယ်ဒါမဲ့သူများသားလင်ကိုတော့လုံဝအပြင်းတော့တာပဲအဲ့ဒါအဲ့ဒါနားလေနော်အဲ့အဲ့ဒါကာမစီစဉ်တော့ခင်စားတယ်လေဒါမဲ့ဟိုဖောက်ပြဲကျူးလင်မှုတော့ဒီမှာအထင်ရှိတယ်အဲ့ဒါ အာဓမ္မရာဂလေးဝိသမလောဘတွေမရှိဘူးလောဘတော့ရှိတယ်ဝိသမလောဘမရှိဘူးဝိသမလောဘဆိုတာမတရားလိုချင်တာမရှိဘူးတရားသဖြင့်ဆိုရင်ကတိပေါင်းများများစွာလဲစိမ့်ပိုင်မယ်ဘာရကာမသောဝါရှိလို့ဟုတ်ပြီလေကာမသောဝါကြောင့်လေသတိဖြစ်ရှင်လေကာစီရှင်လေတိုင်းနေနေရှင်လေနေရှင်မတွေဆိုတာပဲမနေရှင်မှုသောမလုံးနဲ့နေရှင်လေကာမသောဝါကြောင့်ဒါမဲ့တရားရှုနေလေရှိမှာနေဆက်ဒုက္ခနေတ္တဆိုရင်ဒါပြောင်းနေ ခဏလေးပဲလားနားလေနော်တရားရှုနေလေရှိရင်လေဩအရှင်ဒီပဲလေးကဒါဆိုပြောင်းနေပဲတရားရှုလို့လွတ်လွတ်လာမယ်သူကာမသောကမလွတ်ရမလားဒါလက်ခံနိုင်ရပြီဩဖြစ်ခွင့်ရှိလို့ဖြစ်တာပဲကလျာဏပုရိသေလေပြေလုံးမမရတာကြီးဒီကောင်လေးဆိုးရတယ်ပြေနိုင်အောင်တော့ကြိုးစားရမယ်လို့သိရဒီအစည်းကတော်လေးတန်ဖို့ရှိတာ အန်တာပုဒ်ကမကာမသောမရှိဘူးလားဒါမဲ့အန်တာပုဒ်ကဘာမှမရှိဘူးဒီကိုခံစားမယ်လုံမယ်ကိုင်မယ်အဲ့အဲ့အေးနာဒီကလျာဏကတော့သိတယ်ဒီကောင်လေးလာပြီဒီကောင်လေးစီလက်မခံရပြီသိတယ်ဒီကောင်လေးကိုပေးရမယ်လို့သိတယ်ကလျာဏလေဒါမဲ့ပေလို့အမရှိလို့မပေနိုင်သေးဘူးဩဒီလိုဒီလိုဖြစ်ကြတယ်အဲ့ဒါပဲအဲ့ဒါပညာပဲ အဲ့ရထုတ်ဘူးသားပဲအမှန်ကိုမှန်တိုင်းသိတာဟုတ်တယ်နော်အဲ့ဒါဆိုရင်သူဖြစ်တာကိုလည်းလက်ခံနိုင်မဖြစ်အောင်လည်းကြိုးစားတယ်နားလေတယ်နော်ဖြစ်တာကိုလည်းလက်ခံနိုင်တယ်မဖြစ်အောင်လည်းကြိုးမော့ကိုအာမရှိလို့ဖြစ်မှာပေါ့သူ့မနိုင်မနိုင်ရကြီးဒါဆိုရင်ဩသူ့မနိုင်လို့တော့ဖြစ်ရတာပဲအေးနေတဲ့ရင်ကဦးတရားရိတ်စာနင်းနေဝင်လိုက်တာနဲ့ရိတ်စာဆရာပါလို့ပြီးတော့လောဘမဖြစ်နဲ့ဒေါသ
ไม่ดีบุเลยอันใดก็ไม่ดีบุเลยเดี๋ยวมันมาหน้าบูดาดูที่มันละอ่ะเขาสั่งชินาเวอันใดเลยเขาสั่งชินาเวก็เลยอันนั้นเลยอ่ะเขาสั่งชินาเวเขาดีที่มันกำมาตัวมันเปล่าเดี๋ยวแม่อันใดก็บ้ามันดีบุสั่งชินสั่งอะไรดาเวที่มันละโอ้ดีกว่าดีมันเป็นอะไรดีลูกเว้นเขาดาเวเขาสั่งชินเนี่ยเขาเว้นชินเนี่ยเขาตัวดีชินเนี่ยโอ้ดีชินอาจจะว่าดีก็เลยกูเสนอมาชินนะเวดีกว่าเนี่ยสู้เลยเว ดีกว่านี้เปียไม่รู้สิเดี๋ยวเราสิสั่งยังรู้ก่อนเลยบ้านยังสิสั่งยังรู้ก่อนเลยปีอาไม่หาวปีอาไม่รู้สิเดี๋ยวเลยเขาดีเนาะมาสู้ก็สู้รู้สิเดี๋ยวเลยแต่สิสั่งยังไม่รู้แต่สุปีรู้ยังไม่รู้ท่าเว้ยเอ้าสุนีเรียดว่าวิโลกมาแต่โลกมันนีเรียดว่าวิเขาดีเนาะ พี่ยังไม่รู้ที่จะช่วยเลยช่วยอะไรนี่เลยอะกูดียงเนี่ยมามาสิเดียบุกเขาเลยยิ่งเอาเงินเลยก็รอฟังมาคำพูดดูฟังมาคำพูดอ่านอะไรสุดท้ายที่นี่ก็สิ่งละมั่งบุเชื่ออะไรฮังอัลละก็บีฮังอัลลอฮ์เช่นนี้บีงาดอว่าบีงาเซนเซียลีบีอัลลอฮ์นี่เจ้าหนี้เลยแต่ลูกก็กุศลอะไรเอ้ารับบุศุระเอ้ารับมาบุศุระฮึเขาบีเอ้ารับบุศุระลูกบีอะไรทำมาปีนั้นเนี่ยอุตส่าห์ลามาบ่ ปีนั้นยิ่งลำเลยล่ะกูมาดีเสียมาหมดอ่ะก็อนาคตมาคำอะไรก็ลาวาสุรลำเลยพี่ก็อนาคตพี่ตัวก็คำอะไรก็พี่ประสบถูกพี่มาละดีมากก็ชี้นี่เลยปีละมาไม่ยันอะไรเลยแต่เจ้าตัวเองลาวาลำสิ่งที่นี่ยังไม่เลยที่เจ้าตัวเองลาวาลำไม่ดีกว่าเลยสู้ได้ชี้เลยสิ่งที่แต่สุดท้ายนี่เล็กๆมาว่าดีกว่าเนี่ยนับพี่ ดีกว่านี้กูเป็นเฮาเลยจูเซ่ไม่รู้สิเดอโอ้แอนตาลุเลยมุกดูดามันลงวัดดีโอ้ที่อาศัยมีดอกยงเนี่ยมันสีเป็นเฮาบาลังยีโอ้เจ้าเนี่ยอะไรสิพามาที่เราโมบุโอ้ยิ่งจะเสียเปล่าลูกดูว่าเราพามาคำบุดูว่าเราคำบุดูว่าเจ้าเสียก้อนเลยเราพามาสุดแสนจะอะไรบีสุดลูกก็เลยตีดีเจ้ามันสีลอยละตีดีเจ้าสีเอริเราพาเล็กขนาดยังไงมาดักโกเซ่มาหมดอะไร ก็ระเบิดไปเลยอ่ะพี่คนนั้นก็ระเบิดเลยเช่นเช่นนี้เลยอยู่ดีเลยไปรู้หรือไม่รู้เลยโก้บาสเซนเลยดีลูกมาแล้วอ่ะเออเอ้าเด้อโอเคเอ้าเด้อโก้เซนเนี่ยคนนั้นเลยอ่ะแม่เอ้าสิลูกหาพี่เลยเล็กขนาดโอเคเลยโอ้พี่คนสีลูกเฮ้ยเด้อพูดยังเดี๋ยวชุดเดียวมาเปลี่ยนแล้วเนาะพี่นี่เรื่องสิมา อะไรแบบกามาสวัสดิ์ยิ้มบิดอ่ะนี่จ้าอะไรอันนี้ยิ่งสิเอาดีเลยดีขึ้นมาดีขึ้นเด็กเราก็วัชชุอายุงอะไรปอปอกระปอเนี่ยพงตุลุ่งชีคนนู้นยาบีนี่ละอะคนนู้นกี่ยาบีพงตุลุ่งชีอะไรอะไรอะไรกามาอยู่อะไรเนี่ยพงกวยบิดอ่ะแต่เย็นลงดีโลยิ้มงี้จ้าอะไรอ่ะฮะอะเย็นสมาร์ว่าบาบิโอเลยถ้าที่เขามุ่งสมา ก็พงตัวไปดมมุ่งนี่เลยจ้ารอไม่รู้เลยฮะโอ้ยยังสมัยจ้ารอที่ก็เลยมุ่งนี่อ่ะมุ่งสมัยเลยก็แต่ยังลงที่พงไปปอบไปดมมุ่งนี่เลยจ้ารอสิล่ะด่าเล็กกามาสวัสดิ์วันดามุ่งนี่ละเว้แต่ยิ้มมุ่งนี่ละเว้ตามมาอยู่เมื่อได้จิ้มแต่อยู่เลยจะเชื่อเส้นเลยจะเชื่อเนี่ยอะไรมุ่งละเว้อาสวัสดิ์ เขากูละเอ้ยได้เขาเด็กสี่องค์เดียวนะพงศ์นี่ก็จีนอะไรมุ่งในใจไปก่อนพงศ์นี่โตลูกเลยเด็กกามาสบายเลยเอ้ยอะไรมีอยู่เอ็ดชูก้าสิเลนเนี่ยมุ่งเลยวันเนี่ยมุ่งเลยน้องชูนั่งกูสิเลนเดิมมันยังนั่งกูอาตัววัดดูกามาสบายเลยละสมูลดีละ เขาเยอะสมาร์ทมุ่งเลยดีกว่านี้มุ่งสมาร์ทอาตัววันนี้ยิ้มมุ่งนี่กันเลยเอ้ามันรู้ยังมันยังไงกูกูไม่ใช่ยังสิเลมันทำยังเอ้าตัววันนี้เลยเอ้าพี่ใครจะสิ่งลูกบาลูกฟุ้งเจียวชินะเอาดีนะดีกว่านี้สูดีเขามาหมดอะไรอากูดูเลยเอาดีเนาะอากูดูเลยดีกว่านี้สูดีเลยสูสูเลย
ชีเดเอ้อล่ะผิดตรงเนาะสีไล่ป่ะเปยไหนอ๋อเลยจูซะเอ้อล่ะเว้ยเอ้อล่ะเว้ยดาแม้โหผิดไล่ยังสิญญะเนี่ยเราไม่อยากอูเนาะผิดขึ้นสิโลผิดอะเว้ยกูก็ไม่เปยไหนสิล่ะอนาคตผิดเนาะเลยพี่เอาดิเนาะอกอนาคตไม่ผิดมิชิเอ้อล่ะเว้ยลาหูมาเว้ยกามะตะวะก็ไม่ลาอูล่ะกองซาชินเนี่ยกองเวชินเนี่ยกองจาชินเนี่ยกองเล่มินชินเนี่ยเอ้อล่ะเว้ย เอ้ออะไรมายิ้มงี้จ้ะเลยเราเอ้อกามาตัวเนี่ยกูเส้นมาพิเศษไงสิยามีเนาะเอ้อพิเศษไงสิไหนกันเลยนะบาหมามสิอันตาดันดันหิ้วไปเลยดามะอันตาเลยกงสัชินเนี่ยกันเลยนะเลยกงสัชินเนี่ยโซดาเป็นเลยกงสัชินจ้าเว้ยกงสัชินก็เอาแล้วกามาตัวเลยดามะสีดันเลยมันสีดันกว่าเลยเนาะจ้าเว้ยเอ้อไม่เว้ยเอาไปเลย ที่เดียวสั่นล้วนย้อมดีล้วนย้อมไหนเลยมาสิเดียนทับลุลุล้วนมาเลยไปย้อมเลยล้วนมาสิบูมาเก่าล้วนมาสิบูดีกว่าดีมากชิดอับชิดเลยดีกว่าเนี่ยมาเก่าเนี่ยก่อนล้วนสิเลยไปย้อมเลยล้วนเลยเอ้อยัดเอาบุญเอาก่อนละมันสิละเอ้อเอ้อเสียงจูดามะดามะพี่ลูกสิมีเงินอะไรเปล่าละนักขานาโซลิเม่กูกูจะมาละเนี่ยพี่คุณสิโลพี่ตาเอ้อเอ้อเดี๋ยวเล็กขนาดนี้พี่ แต่เอเซนี่เราอยากไปลูกกันมาน่าเรียนเนาะโฮสุมันนี่อันนี้มันเจ้าบุหันล้อเราไปบิ๊กโซบิหันอากงหันโซบิหันเซนเซียลีบิสุยเออโค้ชเองก็มันสีได้เลยคุณยี่เด็กก็มีไม่พอมาไปเลยคุณดีเอเซนโค้ชเองมาเปล่าไปยามิสุรามันสีเอาละเออเอ้อเว้ยเออเอ้อเอ้อนั่นเลี้ยงจูดามะแล้วตะฟูเรียบอย่างนี้นายบัวซัวซัวยัง เดี๋ยวอาจจะเรียกว่ามันจะรู้เรื่องยาวเลยบัวรัวเจนเนี่ยบัวก็เต็มไปด้วยล้อฟ้าไปแต่ตัวก็ยังล้อไปเนาะที่มันเรียกล้อฟ้าที่มันดามะตุยแก้ปุ่งชิมตุยจูเจนเนี่ยบัวเอ็งส่งบัวไปยอมไหมบัวสวัสดีอับชิชิเนี่ยบัวเลยตุยแก้เนี่ยเนี่ยเต้นเนี่ยเนี่ยปีดานเนี่ย ดีลูกก็สีบีมันต้องชิงกูเนาะมันต้องดีชิ้นเดียวได้เลยได้บอกว่าตัวว่าเลยพี่เลือดกูก่อนที่เส้นเลยตัวเองได้เลยเนี่ยดูได้บอกเลยบัวเขาดีเลยโอ้ยเห็นอะไรบัวสวัสดิ์เก่งตัวเราดีลูดีลูบุ้งบัวก็ตัวพี่ปริญญาไม่บุ้งมีส่วนเว้ยไม่บุ้งเขาดีเนาะ ยันอะไรไปเลยอ่าปริญญาไม่เบี้ยวเลยมันจะเว้ยไม่เอาดีเลยดีอยู่เลยบัวสาวชีเรียบกว่าเลยจ้ะเว้ยไม่เอาหนักกูกูบอกกูตัวเดียวนะกูเอ้ยแล้วจังเว้ยไม่เอาหนักกูแต่บางอย่างเลยบัวสาวล้อพ่อดีแค่ไหนกูยิ่งอยากกูเลยมันต้องชิมบูไม่เนาะกูก็เปลี่ยนสีแล้วเสียชีสเสียแล้วชินเลยโอ้พอจีดวงไม่จี พอเสียชีวิตแล้วสิไปเสียชีวิตเลยเอ้อบัวสาวเลยกูบอกเลยก็อยากกูบีมันต้องชิมบูถ้ามันเจ้าสาวลูกอยากกูสวยตองมาแล้วบัวกองเลยอาชีพนั่นเองเนาะมันเจ้าสาวลูกเนาะดีบัวสวยไหมเนาะสวยเลยไปเลยแล้วบัวกองเลยยัง กองมาเบ้อะไรบัวสาวเลยแต่สุดท้ายมันไม่ใช่เลยไม่ใช่บุล่ะใช่เด้อแต่ไม่ใช่บุลอมย้อนเลยเนาะโอ้เดี๋ยวทำอะไรกันเรื่องเล็กๆเลยไม่ใช่บุลอมย้อนเลยเด็กเรื่องเล็กๆเลยเดี๋ยวเราไม่ใช่ถ้าไม่ใช่บุลอมย้อนเลยเนาะทุกชิ้นสิ่งใครตัวละฮะ บัวสาวก็ชีวิตมันดีแล้วเนี่ยสุริยามล่ะดาบีแม่โหวิปัสสนาเลยเนี่ยใครแต่งสุริยานี่นี่ยีนี่ไม่เลยแต่ใครแต่งเลยบาลีเขาดีเนาะดาวิปัสสนาเนี่ยหนึ่งท้ายอัลลาบีดาบีเลยเอ้าโอ้ชื่อสังไงสิราเดบุกอ๋อดีกว่าเดี๋ยวมาเป็นนายรุ่นลาบีตัวเล็กแค่นี้โอ้บ้ามาไม่ดีเดบุกว่าเดี๋ยวสิ่งสันนี่เนี่ยวิบิลเล่มขนาดนั้นเอาเอ้าสุระเอ้าสุระยี่สันนี่เนี่ยวิ่งอะไร กูมาเลยมีนซาฮอลเลยดิกูมันแบบมาใช่หน้าดิโว้ตัวกันเลยเขาคน
ว่าลูลูซ้อมมาเลยสุลาคุ้นชิโลลาล่ะเว้ยบัวลีโหนี่เส้นนี่เด้อหาหนอกบัวก้องโลชินเนี่ยเอ้อซ้อดาเป็นมันชิดิเลยโกก็ซ้อดาเป็นบ่ามาไม่ดีสิบูดาถ้าจ้องนี่บ่เอ้อถ้าบ่รู้หาดิฮะซ้อดาเป็นมันต้องลาสิกูมันลาไหนกูล่ะอ้าเตียนซะกันน่ะจิงซุงยิงเว้ยวิปัสสนาตะนาไล่ดอกหาโกก็ยังน่ะลุถิ่นซ้อลําดีเอออะไรบ่รู้หาดิชิคุ้นชิโลชิดาเว้ย ဟုတ်တယ်နော်အဲ့ဒါလည်းဖြစ်နိုင်နောက်ဇန်ဆိုတာလေစိုက်စိုက်စူးစူးအထူးမြင်းမြန်ရှူအာသင်ဇန်ဟူခေါ်တယ်စိုက်စိုက်အာယူလို့စိုက်တည်ကြည်မှုရနေနော်ပြောမှာတော့အဲ့ဒါဘာကောင်းလဲပြောမိတာဒါပဲလေတရားသမားလောကမှာအဲ့ဒါတွေနဲ့လမ်းဆုံးတာကိုယ်စီရှိ သူတို့အဲ့ဒါဘောသွားလို့မသိဘူးနော်သတိထားနော်လို့ပြောတာသူတို့အဲ့ဒါကဘောသွားလို့မသိဘူးသူတို့အဲ့ဒါအနောက်လေကိုကြိုးစားဖုန်ပြောတာဟုတ်ဘူးသူတရားအထုတ်နေတယ်အထုတ်ဒီအဲ့ဒါဘောဇင်ခံပြီးစလို့ပြောတာလေဒါမလောက်ရမနေနိုင်တော့ဘူးသူအဲ့ဒီတည်ကြည်မှုကိုပဲသူနှင်းနေတာတွေ့တာနေတာ มุตติจีมุงก็อกุโตโลเปาะละหมอกุเนาะพุ่นเปาะละนัดเลยอนัดท่องเนาะตีจีมุงก็ซันเนาะอกุโตหมอกุเนาะตริชะเนาะโหสะกะนี่เนี่ยลงตัวอีอสีลวยซ้อนหน่อยเนี่ยโหตีจีมุงสู้ใจมุงก็อกุโตหมอกุเนาะโหดิเนาะฌานะสวยเอ้อห่าโหบัวซะวะสวยเด้กองว่าไอ้ตีจีมุงนี่ก็ตะโบจาเนี่ยนิดๆนี่เด้ มันเลยไม่นี่ไหนกูเหรอไอ้ดิโลขันซ้าเลยอ่ะมาเอ้อไอ้ดิบัวซัวก็แต่สีบ่ต้องไม่รู้อกูนี่ก็เตียทุบได้เปล่าเนาะด่าเนี่ยลั้นส่งน่ะเนี่ยพี่ขันน่ะไปไซจิไล่ดิสู่ดิกิริยามวยมุเลยเอ้อแล้วญิงแช่นี่พี่เลยเอ้อแล้วขันซ้าชินเนี่ยนอกเลยยาชินเนี่ยเอ้อบาเลยบัวซัวฮะเอ้อน่าต้องไม่รู้เตียทุบมาหลอกกันมาไอ้ดิขันซ้าชินน่ะก็อกอ่องเทินเลยล่ะ นั่นเลยเนาะเปียวโหฌานก็อกุโตหมอกุเนาะสุไซตีจีนี่ดาก็อกุโตหมอกุเอ้อเราขันซ้าชินน่ะบัวโซเซนโกตุยดานี่นั่นเลยเนาะเอ้อกูอเหมอะเพียงก็ดุลุไม่ตุยอ่ะโหนักงานชะซะเลยดิมาเตียละอาทุเลยตรุนี้มันหลุชินโลไม่ทีเนี่ยไอ้ตัวตีจีหมอกุหลุชินโลล่ะ คุณจะไหนเนาะโอ้မြန်မာနိုင်ငံမှာနိုင်ငံခြားတဲ့တရားလာအထုတွေပြောမှာအဲ့ဒါနိမ့်မယ်လို့ရှင်လုံးမဟုတ်ဘူးလို့အဲ့အဲ့အဲ့ဒီလိုမျိုးဘောသွားလေးနဲ့ညီချင်မှုကိုလို့ရှင်လို့အဲ့ဒါလို့မှတ်ထားလိုက်ပါဒါမဲ့ဟိုတည်ကြည်မှုဇံကတော့အကုသို့မဟုတ်ဘူးအဲ့ဒီတည်ကြည်မှုဇံကိုနှိမ့်နေတာလို့ရှင်နေတာကတဏ္ဏဘောသော ကူးဇိုလ်နဲ့အကုသို့ကိုယ်ပစေနော်တည်ကြည်နေတာကကူးဇိုလ်တွေ့ခဲနေတာကအကုဒီနှုတ်ကိုယ်ပစေအဲ့ဒါပဲလမ်းပြောက်တာအဲ့ဒါနိမ့်မယ်လမ်းပြောက်တယ်အဲ့ဒီမှာပြောက်ကြတာတရားသမားလောကမှာလမ်းပြောက်တာအဲ့ဒီမှာပြောက်သွားကြတာဘောသောနဲ့အများဖြင့်အဲ့ဒီတည်ကြည်မှုကနေတည်တယ်လေတည်ကြည်မှုရပြီးပြီလေအေးအဲ့ဒါဘောတဘောသောတော့မသိဘူးလေမသိဘူး ခုန်ကြီးတို့တာဝန်မှာအဲ့ဒီမျိုးမဟုတ်ဘူးလေနိဗ္ဗာန်ရရှင်ရထားဘူးဒါနိဗ္ဗာန်ဒါမဲနဲ့တော့အခုဒီမှာနိဗ္ဗာန်မလာဘူးလေသူတွေ့ခဲနေအေးနောင်လေးခန်းစားရှင်နေနောင်လေးရရှင်သေးတယ်ဘုရားဟိုတည်ကြည်မှုကိုပြောတာမဟုတ်ဘူးနော်ခန်းစားရှင်နေတဏ္ဏဒါကိုယ်ပဲဒီအခုအများဖြင့်ကအဲ့ဒါနဲ့သွားနေကြတာဘောသွားဒါဘောသွားလို့သီးလား ဒီလိုကပါဟာတရားသမားကြီးဒီလိုပြောဘူးလားဟိုမမှုနေပြီဟာမလေးဦးနော်အခုပြောရမလေးဦးနော်ဟာကိုတရားသမားကအမှုသမားဆိုရင်စိတ်ဆုံးတယ်သူတို့မှုနေရမရကြီးအဲ့ဒီတွေ့ကဲမှုနဲ့တက်ကအေးစိတ်တည်ရင်ပြီပြီအေးဟုတ်တယ်ခွင့်ရင်းမြင်ဘူးတဲ့ဟိုရဟန်းအာယုံဆက်ဆုံးပြီးတော့
看到我摇摇摸摸的啥，双看我心嘛差了，也是呗。我第一季他表了么不孬，看啥心的？哎哎啦，么出了名了我也没有。哎啦，路线的哩，哎呀，伢子看啥心的哩？俺们也看啥心的哩，他表了，他不好做啊喂，啊把银行要路要把么生意。 那多少是没人了，表啊！你不话是话了，多少是没人，我表你了。这里差了表了，哎，俺们这个第一，哦，哪里看啥钱呢？哪里批钱呢？那啊，我嘛，这个人没人啊，你都没顾虑。丫头不大，你比大，没那多啊，没。这个丫头不大，没大意。这个阿勇来不过，第二，哎，是哥哥是谁了？也比侬。 俺爹他妈把俺尾巴在哪头把老么呢？你们两表的俺们家鸡，咱那现在落回来了。我们干嘛现在？我就阿勇，干嘛干嘛现在？你弟弟们啊，咱那现在。哎，咱那现在我别给你们包子哦。我一边来呢，淘宝的呢，我们咱那现在呢，咱们干嘛现在呢？没丢呢。 都别给那个了，等哪位老花呗？我对侬，干嘛给对对，咱哪给对对，把嘞老花呗？哎，你咱哪对着包子哇？干嘛用对着？干嘛？咱老贵贵了。路线那个着，路线。哎，那讲嘞，咱哪现在也得包着，没票难。啊，第一，然后，朋友说啥子个？地摊的嘛，都卡威哈了。你没钱啥的？ 多少钱在那？哎呀，好的，好，我也是一样的，多么标的是，哎，那标了，啊，也是一样的嘞，把感冒我们没洗过呢，除了把那标了，哎，咱那钱在那，咦，这三龙的那里，哎，那都，哎，你最近看啥比较？他们除了不花是完了，都没洗过呢，哎，有没的，哎，看啥钱呢？ 他没力气的呢，我咱碰见我那个表了，自个弄回来呢，我咱拿手的地基木，阿古多罗没表过呢，哎，哪里来么呢？哎，你把嘛看啥心呢？罗心对啦，你那个表啦呢？我嘛地基你那呢看啥心那么多呢？地基你那个古多，咱那古多，我的呢，罗心你那个老怕，不好做。 你们回来回来吧，但是我留不得。我就拿多少礼物，这次表了，好的，这次表了没有嘞？哎，那个没有洗了哦。我话说，三年，我个，再买点老，你留了嘛？行不行？七八的，你话嘞？啊，好的，别怪我们说，那我讲嘞，也行的嘞，这说的为了也行嘛嘞？ 你不要对跟你的，那我讲我，我都不是爱为了的，我什么没别人给他提过那么为的，那么还，怎么样我还送了伢的呢？我给了他还送了没有？那俺没啥心都不，咱们老没的呢，我也没人叫你把的，怎么样还送了伢的？说了把俺还没上午，你不理人家那个，你讲的不出声，俺这不出声，你不理人家了，第二是俺一个人，就你们那。 他走路都是冷的，我好过冷的呀。你不要骗我们，我都把我咱们家屋里了，我你改嫁了吧，都把我咱们家屋里了，修理，光上的，困难的，困难了，困难也了。我比哎呀，他那个，我表现那个都苦，好好表现，在那兄弟里面，啊，修理没了呗，啊？ 啊，是屋里没信，把那个春节比较，我现在也不知道买过来那啥个表的嘞，可里可里，可能你咋嘞？嗯，好的嘞，啥个表你比嘞？没信嘞？他没留给不过啊，过啥嘞呢？哦嘛，啥也不知道买过来那啥个表你，多少是我家了哦？为啥个表多少买嘛嘞？都把他们证明嘞，好的，哎，他非要个买嘞，哎。 那么一第六三秒，也有流行的，那看了了流行的。
ดีกันสุดเลยแม่เนี่ยชิมเปียไม่รู้ชินเนาะบูฮะแฮนซอมมีเลยอ่ะตัวเราไม่มาก็ไปแฮนซอมเลยนักขันยาวเราลุชินดีเลยบุรุษเลยเดี๋ยวเราดูข้างเงินเราไม่ได้เนาะเดี๋ยวเราดูข้างเขามีไม่ได้เนาะดีดูข้างมีตัวอะไรหัวกามาโอ้ไม่รวยบุรีกามาตัวว่าตัวเราเป็นเดี๋ยวเราดูคนนี้เนี่ยเดี๋ยวเราดูข้างเขาเนี่ยอะไรดูข้างเขามีเปล่าตัวเลยซาลิมีอะไรด้านเนี่ย ยิ่งมุ่งก่อยนักขันยาวจังลูชินดีเลยบลูฮาริเลยดีกันลูกเดียวจะแฮนซอมไหมเนาะอาชีพเดียวมันลูชินเนาะอ๋ออาคอมบิซาชินโลโลอาคอมบิโมเอชินโลโลเดี๋ยวสิ่งยิ่งจะต้องยิ่งเราอินทอบีอะไรอะไรลูลีเนี่ยช่วยอะไรกันบ้ามันดีบุลีกูสิกูเลยมันดีบุลีโอ้ยยิ่งจะกันเลยฮอลลีเดียเลยแต่มาคำพูดสิ ชื่อสังไห์มันดีบุ๋มพูดอย่างนั้นเลยเนาะดามยงมาบุ๋มทุกสูตรสิ่งนี้ดูดามาเขาดีเนาะโอ้สิ่งนั้นเลยดูดีเช่นแล้วใครไม่พูดอย่างนั้นก็ปีนั้นเราจูดามะเอ๊ะอะไรแต่ละเล็บเจนเนี่ยบอกว่าเต็มเลยคนไหนดีกว่าดีที่กระดาษเซนเบียวซีเลวานเนี่ยเช่นตัวนี้อายุมากไปเลยอายุมาก ตัวก็กามาอย่างแข็งแรงมากบุญเนาะซีจันมาด้วยเจนอะไรล่ะเขาไปเลยดีที่เราเซมเบียวเนี่ยตัวดีที่อะไรดีที่สุดซีจันเป็นเรื่องแบบว่าอะไรล็อกบ้าล่าลิ้มเลยโอ้ดีที่ก็ล็อกบ้ามุ้งซีมามาชินอะไรคุณรู้สึกไหมได้ยังเนาะตอนนั้นเราก็ดีที่เราเซมเบียวอ่ะเป็นคาริกาซ่าอะไรล็อกบ้ามุ้งซีมาชินแต่ดีที่มามาอยู่ยังเจนซีเด มามาเองเจนซีบีโร่ต้องพอใจในนั้นเลยสิเอาดีเลยอเมียจีดีที่พี่เอ๋อาจีส่งไปละดีเท่าไหร่วะตัวเราเนี่ยจีละอ๋อเอเมียส่งมาโฮเซกายดีนี่สิเอาดีเนาะน้าวเนทิกาดีดีอากรีอาดีดีอาดูกาดีดีเอเมียจีเอาชาวเซนบาดีดีเดลาวเมเอาดีเนาะเอ้ยดีเท่าตัวเราเอเมียจีมิชิบุระดีเท่าไหร่ดัมเบิ้งลิกาดีที่เดียดีเท่าไหร่วะเว้ยฮะยิ่งมุ่งเนี่ยมีอะไรเลยอันนี้ดีเท่าไหร่วะยิ่งมุ่งนี่บีโร่สุบลาตัวเราเป็นลมแข็งเนี่ยดีเท่าไหร่ล่ะสุบลาตัวเราเป็นอะไรดีเท่าไหร่มิชิบุอาจารย์ทำมิชิบุเนาะนั่นเลยเนาะสุบลาตัวเราเป็นอะไรดีอาจารย์ทำดีจิมิชิบุเนาะปีบีดีเท่าไหร่วะ ดีใจตัววะไอ้ดีใจตัววะอาจารย์จะรู้เปล่าไหมไอ้กระโดดไปป่ามาเมงลาชีเลยตอนนี้ไอ้เรื่องสุบลาตัวเราไม่แค่ไหนจ้าดิฮะดังเมงลาดีใจเลยดีใจตัววะเลยกระโดดไปมาเที่ยวนี่มึงก็มูเลยดังว่าเมงลาชีเลยได้บ่ดีใจตัววะไอ้ดีใจตัววะเต้นเลยเนี่ยสุบลาตัวเราเป็นลำตัวมันลงเนี่ยวิปัสสนาพิเศษเลยตัวมันเปล่าเนี่ยอู้อเมียจีลูลิงเนี่ยกูก็ลิงเนี่ย เบื้องมาเลยสุบละเบื้องมาเลยกัลยาณะอาจารย์เนี่ยพิเศษเลยกระโดดไปเลยเที่ยงไปเลยพิเศษเลยเนี่ยจ้าเลยดีใจตัวเดี๋ยวยิ้มมึงนี่จ้าบีมาเลยอันนี้มาคำเราดีมากจ้าดีใจตัวได้อาจารย์จะเปล่าผมมาเมียยิ้มโอเคเลยดีมากเยอะกว่าชิมชิมเดี๋ยวกูคงไหนจะเป็นนี่ดันน่าเลี้ยงเปล่าเปล่าเนาะแต่พอเนาะมึงเลิกกันดีที่สุดเลยมีมึงละอาจารย์มึงละเลย เอ้าดูมึงลาลุยไรเจ้าเอ้ามึงเลิกกันดีที่เอ้าดีที่เราวันเกิดเนี่ยไม่เลยอู้บุกเราไปตัดยามาโคสิกระโดดไปเลยยาละอ่ะดีที่เราวันเว้ยเอ้าเนี่ยวิปัสสนาพิเศษเลยส่วนนี้เนาะเล่มขนาดนี้กระโดดไปเทียนบีโร่วิปัสสนาพิเศษเลยเล่มขนาดนั้นนั่นเลยนะเจ้าเราโอ้ดีที่เราวันเกิดเนี่ยเล่มบุลลูวิปัสสนาพิเศษเลยวิปัสสนาพิเศษดีที่วิสุทธิพิเศษเลยดีที่วิสุทธิโสดีที่เราว่าลาวมั้งละได้เว้ย มันอะไรเนาะอู้ดีที่เต้นเลยเนี่ยฮะบุรุษเลยวิปัสสนาพิเศษพิเศษเด็กอเมียจีสุพิเศษงาพิเศษพิเศษเนี่ยพิเศษเอ็งอันนี้คงเป็นอะไรเนาะเอ็งอเมียเปลี่ยนเลยมั้งแค่ไหนมาดูเปลี่ยนเลยมั้งแค่ไหนฮะมึงเลิกกันดีที่เด็กกระโดดไปเต้นเลยเนี่ยจะได้ช่วงนี้จะมีเยอะๆช่วงนี้จะมีเอ็งมึงเลิกกันดีที่เด็ก
Era mule le wibadana biolo balo mam lemkhane ba wibadana mawu thi bu era dicha lo wa ten le ne phit mla wibadana wibadana ma phit kan yin song dithi wi thuri phit ya mi ayu sin ya me le a hu ayu sin la ji ma sin bu ka do wi dong pe lo mya bu pyatara de chong ni bi ye sa a saung ni bi era era a nyen song byo da dicha lo But over time, the Chippe Lamlunen or Pesaria Zalubido, Chippe Lambionen or Lemakan and Wero, by the detail of Did you visit room? She's the Uli. Hold him now. That Babiola, now we bother a second saging when Hungi, a chin the same way about you with us. Passingly, what the year to an Amazon Muno? A Tiga Sina Sina. Tobola, a chin the Awim the Bams and Wu. You might detail what then, and then, but a little we bother him. Pimla, the ship, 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 ผู้เจอนั่นเลยเนาะไอ้ถ้าเว้ยดิฉะตัวกินเนี่ยมั้ยยัสระได้ยัสระเดี๋ยวหอกก็ดอกไปดิบาดิบาไม่ใส่กูแต่มงคลก็ดิฉิดิเลยอยู่หมาดิเลยไอ้เนี่ยอยู่หมาดิก็อกงกินเส้นเนี่ยมั้ยไอ้ดิฉะตัวเว้ยไอ้เนี่ยเมียวกินเส้นล่ะมั้ยกูก็ก็ซิซิบาลูเปล่าเราอ่ะโอเคเนาะกัลยาณสรก็กินมาดิอันถ้าสรไม่กินมากูโอเคเนาะ ที่ที่ที่เปียวจ้าวออกลงเปล่าอ่ะอะเมียเพียงก็วิปัสสนาผิดเปียก็โดไปกองก็ไม่ชอบอะล่ะเว้ยไอ้เนี่ยมีฤทธิ์เล่มขันนั้นกูไม่เปล่าล่ะตะไรยะซาเล่มขันนั้นกูไอ้ดิฉะตะวะเว้ยนะนอกรอบก็บาเลยอวิสสะตะวะอกุตุสิสนปาไหนฉินตัวหมอถ้าอกุตุสิสนปาลงมาฉินเนี่ยโมหะตุโกดันเลยซีเรียนผิดเลยอ่ะดิ เจนเนี่ยอกุโตสิ้นมาเลยอกงลงชินเลยตัวสินปาลงมาผิดตัวสุดไอ้เหล่าเปล่าบ่มุด้วยเลยอุริสังโมหะเนี่ยวิสิกิสังโมหะเนี่ยวิจิตัวซีเซนผิดตาไอ้ล่ะโหมาด้อซ้ํามาเลยปาริดิกองโมหะโลภะมาเลยด่าจ้องวิสิก็ผิดตาเลยอกุโตสุดาซี้ไม่ผิดกูเลยไอ้เหล่าจ้องอวิชชาตวะสุดาอกุโตสิ้นปาเนี่ยชินตัวโมหะตรุโกก็อยู่โมหะอย่างเลย เนี่ยดาวอวิชชาลุกขอเลยไม่ซี้อะดิไม่ซี้มุ่งจ้องอกุตุเลยลงมิเลยโหดิเนาะอกุตุลงมิเลยไม่ซี้ลุเลยเอ้ออะล่ะเวอะล่ะမျိုးดิโหวิสัญญะเนี่ยมาปิลุยามโยไปลุไม่เอาเว้ยล่ะกะอวิชชาสุดาโหดิเนาะอะดิอวิชชาตัวกว่าบาเลยอเมซงก้าวหินทิศา 4 กว่าไม่ซี้ดาอวิชชาเนาะเอาป่ายลายหินโหยุ่งเนี่ยไม่ซี้ดาอวิชชาอนิสสะทุกข์ไม่ซี้ดาอวิชชาโหดิเนาะเดะๆๆเนี่ยล่ะนอกแก่ๆยู่ไม่ซี้ อวิชชาดีโลล่ะดีเสร็จแล้วเสร็จแล้วไปตัวมาเสร็จแล้วเสร็จแล้วไปยาไปแล้วเปล่าโกโกไล่เนี่ยโกเลยแกมาสักราเสร็จมาดีทีเนี่ยแกงโหพุ่งเนี่ยอวิชชากูไปไล่โหดิเนาะเอ้ออะไรမျိုးเนี่ยอวิชชาซินๆๆไปซ้อมมาอกုံลงอวิชชาปุญญีหันน่ะเว้ยเห็นน่ะไม่ใช่ไม่ใช่อวิชชาชื่อนี่มาตัวอพุ่งเลยตัวโหดิเนาะเอ้อวิชชาก็เลยซินๆๆดิ อะไรซึ่งๆไปตัวมาใช่มั้ยนะซึ่งอาตวะเลยซึ่งยิมุ่งตัวมุ่งเนี่ยจะอยู่โหดิเนาะเอ้อล่ะเว้ยยิมุ่งนี่ล่ะก็อัญญาจีเลยโหดิเลยอะกูอัญญาจีก็တော့พุ่งไปไปยิมุ่งนี่จะก็อัญญาเลยโหดิมั้ยล่ะหอดิเลยอูเข้ามาก็เล็ดท้องนี่บ่อนี่เลยเอ้อพุ่งนี่โตๆไปแล้วเตยะลงมุ่งนี่จะก็อัญญาจีอ่ะมุ่งซะบ่ได้อัญญาจีตื่นเนี่ยได้ เอ้อพุ่งมาป่วยเนี่ยไม่กล้าหรอกเอ้ออะตวะเว้ยโหอะยะสมะมาไม่รู้เนาะอะยะสมะก็เห็นตาเลยไอ้พุ่งป่วยเนี่ยแหละอมุงสมะนี่เอ้อไอ้เราตะกิดิญญ์ชิมาซีมาไอ้อมุงสมะนี่กูเลยมุ่งน่ะเว้ยกูเลยมุ่งน่ะเว้ยเอ้อล่ะเว้ยนาวออกาเลบะจะติชิ้นเสียไม่รู้จะได้ตะดูเว้ยตะโกก็เลยออกาลมโมนิเสยเวออุโตส่งเด้อจอง
ye yingo oga hu su we oga ye eri we ye we thi ma we thi au thi myo do li tu ko swe souk da li oga so la ye we eri thi ma we thoi au thi swe myo do li ai da le da le du bu be eri ma ka ma do ne ka mo ga bo ga di tho ga hu so da ja chi ma shin na di a the ko de lai yin au le si lai do oga li Adwane or have a quadre. The Nimpion later. Didame Oga Leva was in Oga Azoliva is in Oga Lizibida. Oh, really? With the robot to be late. Lova, Lova, Didi, Moha. Throw out a gile. Boaz Kamaloga Lova. Boazole, Lova, Ditawaga, Didi, a Wizaloga, Moha, Dira. David Didame is what away. The Oga. Ogalikan, ye being jamma, dear. Anyway, name you the other zero. I didn't do one, name you, you don't do that. Now, Yoga Yoga to the Wessi Nilegon. Boahu call Ezo Yandia Nilegon. Set the word do, can he a tune a shinzi dead log on Yoga? Oh dear, did I make a more? Kama yoga, boa yoga, dita yoga, wisa yoga. Dajon did the Hushin, a conupa dolly mirror, some who is over you. How did it? Did they mean that what was the Andras Western machine? Turn me out, Zulu look at a lay. Huh? Put in a machine. Da poa mediala, pea mediala. Yama co sinego no. Co sinego no, Rita no. Patient line. Pelomi Abu, Toda Benga, or Kilidam Liburum Gome. Then again, Nabong Dubom. And again, Libum Lumum. You hand up Shima account. Nipple. You call your hand up Shimishino. Lago, Laome, Bibi. What do you know? Lago, Laome, Psiko. That's when Lekayamala, Piluyamla. Pilumiani, lekker, we are me. Dame pin only. Choose I am me. Piamedia pin, choose Amelie. Dame Pilumia de Lopchinle, lekkanaya. Who's him a damn who are ye? Uga who to me to look of such a sovy. A welcome to machine sovy at a human lunar. A cool sovy me. I need a material wound, as you remember. Huh? A neely, damme, a silly. Dave, and it every ah, you chicken, you did away. So, the vendor, my whole list, I got away. Come as a water was a water. Oh, my Zen Shantar in a season can be. Did he was Leva, Oga, Leva, Yoga, Leva, O Nautashima, Yonan Napia, Nakanta, Simoni Name, Simoni, O Nene, O Jemai, Simoni Name, Napian Same. E. the Magara did now, Naja Lajava, or Rama Bongu Rondu, O Sinabia, Jemma, Shanda, Lambia, Nanja, Bidi. But even there, or now they don't have you, Sado, than the Rawa Sima, Lemia, Mianima, or Menyan, Punyan, a shameja, Uzi Gonga, Yamau, Punanja, was the Tadu, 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 Tadu,